ఉషారు అందరూ ఎలా ఉన్నారు? నేను బాగున్నానండి. ఈరోజు మన ఎపిసోడ్లో 2 డ్రింక్స్ చేసుకోబోతున్నాం. మీ అందరికీ తెలిసే ఉంటుంది, మన ప్రధానమంత్రి మోదీ గారు కడా అంటే డికాక్షన్ అని చెప్పి, తెలుగులో మనం కషాయం అని చెప్పి అది రికమెండ్ చేశారు. అది చాలామందికి తెలిసే ఉంటుంది, తెలియని వాళ్ళ కోసం చెప్తున్నానండి. ఆయన చెప్పింది ఏంటంటే, మనం ఈ కోవిడ్-19 వ్యాక్సినేషన్ కనిపెట్టేదాకా మన బాడీ మనం డిఫెన్స్ చేసుకోవాలంటే దానికి మనం ఆయుర్వేదం వైపు అడుగులు వేయాలి. ఆయుర్వేదం అంటే అందులో ఉండేవి మనం ఎక్కువగా మన ఇంట్లో వాడుకునేవే ఏంటి, దాల్చిన చెక్క, లవంగం, అల్లం ఇవన్నీ కలిపి డికాక్షన్ లాగా చేసుకొని రోజు ఒకసారి వీలైతే 2 సార్లు తాగుతూ ఉంటే మన ఇమ్యూనిటీ బాగా డెవలప్ అవుతుందండి. ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ అన్నారు కదండి. అందుకని మనం మన బాడీని ఈ డికాక్షన్తో, ఈ కషాయంతో మనం ఈ వైరస్ రాకుండా ప్రివెంట్ చేసుకుందాం. ఇందులో వాడే ప్రతి ఇంగ్రీడియంటు చాలా మెడిసినల్ వాల్యూస్ ఉన్నాయి. అలా అని చెప్పి అన్ని ఇంగ్రీడియంట్స్ ఉండాలనుకోవద్దండి. అందులో మనకి 1-2 ఇంగ్రీడియంట్స్ లేకపోయినా ఉన్న వాటిలోనే మనం చేసుకొని తాగటం మేలు. ఇందులో చేసేది రెండోది గోల్డెన్ మిల్క్ అన్నాను. గోల్డెన్ మిల్క్ అనేది పేరులోనే ఉంది. అది తాగటం వల్ల ఎంత బెనిఫిట్సో, పసుపు, మిరియాలు వేసుకొని చేసుకుంటున్నాము. సో ఇవన్నీ మీరు తప్పకుండా ట్రై చేసి మీ హెల్త్తో పాటు మీ వెల్త్ని కూడా కాపాడుకుంటారని తెలుస్తాను. ఇంక రెసిపీలోకి వెళ్ళిపోదామా? వెళ్ళిపోయే ముందర ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ ఫర్ మై లేటెస్ట్ అప్డేట్స్, లైక్, షేర్ అండ్ కామెంట్. ముందుగా కషాయం కావాల్సిన పదార్థాలు చూసేద్దాం. అల్లం లేకపోతే సొంటి, బ్లాక్ పెప్పర్, మిరియాలు ఒక 1 టేబుల్ స్పూన్ అండి ఇది, లేకపోతే 4-5 మిరియాలు తీసుకోవచ్చు. దాల్చిన చెక్క, లవంగాలు ఇవంతా 1 లీటర్ సరిపడాగా చెప్తున్నాను. నిమ్మకాయలు, తులసాకులు ఒక 10, ఎండు ద్రాక్ష లేకపోతే క్రిస్మస్ అన్న వాడుకోవచ్చు, కానీ ఎండు ద్రాక్ష ఇంకా హెల్త్ బెనిఫిట్స్ వైజ్ అది బెటర్. ఇవన్నీ కలిపి మిక్సీ పట్టేసుకుందాము. ఆకులను ఎండు ద్రాక్ష లాస్ట్లో నీళ్ళలో వేసి బాయిల్ చేద్దాం. ఇవన్నీ మాత్రం మిక్సీ పట్టేసుకుంటాం. మనం కావాలనుకుంటే ఇది మిక్సీ పట్టేసుకొని ఉంచేసుకొని రోజు ఒక్కొక్క స్పూన్ వాడుకోవచ్చు. 1 లీటర్ నీళ్ళల్లో, మరిగే నీళ్ళలో వేసుకొని. కానీ మనకి అది వాడాలనుకుంటే శొంఠి వాడాలండి, అల్లం వాడకూడదు. అల్లం వాడితే నిల్వ ఉండదు. నిమ్మకాయలను, తులసాకులు లాస్ట్లో వేసుకుందాం. ఇక్కడ 1 లీటర్ నీళ్లు తీసుకున్నాను. ఆ నీళ్ళల్లో వేసుకొని ఈ పౌడర్ అంతా బాయిల్ చేసుకోవడం. నిమ్మకాయ, తులసాకులు చివరిలో వేసుకుంటాము. జనరల్గా కరోనా అనేది మన రెస్పిరేటరీ సిస్టమ్ని అటాక్ చేస్తుందండి. అందుకని మనం కఫం అవన్నీ రాకుండా మన లంగ్స్ అన్నీ క్లియర్గా ఉంచుకోవాలి. అవన్నీ ఉంచుకోవాలంటే మెయిన్ ఈ బ్లాక్ పెప్పర్, మిరియాలు ఇవన్నీ మనకి యాంటీ ఆక్సిడెంట్స్గా మన ఆస్మా అట్లాంటి ప్రాబ్లమ్స్ని బాగా ట్రీట్ చేస్తుంది. అట్లాగే తులసి మనకి తేనె గురించి కూడా తెలిసిందే. ఈ కాఫ్ అనేది రాకుండా, మన దగ్గు, కోల్డ్ అట్లాంటివి రాకుండా ఇన్ఫెక్షన్స్ని ట్రీట్ చేస్తుంది. ఈ లెమను, అల్లం ఇవన్నిటికీ రోజు మనం డే టు డే థింగ్స్లో మనం వాడుకుంటూ ఉండాలి. చూసారు కదా, బాగా బాయిల్ అయింది. ఇంకా లాస్ట్లో ఎండు ద్రాక్ష, తులసాకులు వేసేస్తున్నాం. ఇది వేసి ఒక 5 నిమిషాలు బాయిల్ చేసుకొని దింపేసుకోవచ్చు. ఈ ఆకులు అవన్నీ మనం నమిలేసేయచ్చండి. అట్లాగే ఎండు ద్రాక్ష కూడా అట్లా నమిలేసేయచ్చు. మనం టేస్ట్ కోసం హనీ వేసుకుంటున్నాను. మనం తాగలిగితే అట్లా ప్లెయిన్గా తాగేసేయచ్చు, లేకపోతే మనం బెల్లం వేసుకున్నా పర్వాలేదు. నిమ్మకాయ అట్లాగే వేసేసి మూత పెట్టేస్తున్నాను. అంతే, వెరీ హెల్తీ కడా రెడీ. ఇది రోజుకి 2 సార్లు తాగటం మంచిదండి. అట్లీస్ట్ ఒకసారైనా తాగండి, మార్నింగ్ బ్రేక్ఫాస్ట్ తర్వాత కానీ ముందర కానీ. నెక్స్ట్ గోల్డెన్ మిల్క్ ఎలా చేయాలో చూసేద్దాం. ముందుగా ఒక గిన్నెలో 150 ml మిల్క్ తీసుకుంటున్నాను. వెయిట్ లాస్ అవి చూసుకుంటున్న వాళ్ళు ఫ్యాట్ ఫ్రీ మిల్క్ కానీ, స్కిమ్ మిల్క్ కానీ, లో ఫ్యాట్ మిల్క్ కానీ వాడుకోవచ్చు. దానికి 1/2 టీ స్పూను హల్దీ, టర్మరిక్, పసుపు అంటారు, వాడుకోవచ్చు. బ్లాక్ పెప్పర్ ఇది ఆప్షనల్, మన ఇష్టం. ఇది తీసి ఒక 5-10 మినిట్స్ బాయిల్ చేసుకోవాలండి. నేను ఇప్పుడు చెప్పిన ఈ 2 రెసిపీస్ మినిస్ట్రీ ఆఫ్ ఆయుష్ డిపార్ట్మెంట్ వాళ్ళు రికమెండ్ చేసినవండి. ఇందులో ఈ కడాలో కూడా చాలా వెరైటీస్ ఉంటాయి, కానీ వాళ్ళు ప్రిస్క్రైబ్ చేసింది మనం ఇక్కడ వాడుతున్నాము. ఈ గోల్డెన్ మిల్క్ కూడా చాలా వెరీ హెల్తీ అండి. అందుకే దాని పేరు గోల్డెన్ మిల్క్ అని పెట్టారు. మనకి పసుపు తెలుసు, మనకి ఎంత యాంటీ బ్యాక్టీరియల్లో. మనం ఇంట్లో వంటలో కూడా బాగా వాడుతూ ఉండాలి, ఎస్పెషల్లీ ఈ వైరల్ సీజన్స్లో.
మన సోర్ త్రోటు కాఫ్ అన్నీ తగ్గిస్తుంది. 10 మినిట్స్ బాయిల్ చేసుకొని రోజు పరగడుపున కానీ లేకపోతే రాత్రి పడుకునేటప్పుడు కానీ గోరువెచ్చగానే తాగాలండి. ఇది చల్లారకూడదు. గోరువెచ్చగా తాగుతూ ఉంటే మనకి కోల్డ్ కానీ అట్లాంటి సిమ్టమ్స్ అన్నీ తగ్గిపోతాయి. ఇమ్యూనిటీ కూడా బాగా డెవలప్ చేస్తుంది. పిల్లలకైతే బ్రెయిన్ హెల్త్ కూడా బాగా ఇంప్రూవ్ అవుతుంది. రెస్పిరేటరీ ఎయిల్మెంట్స్ అట్లాంటి ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి ఈ హనీ అనేది ఆప్షనల్. మీకు హనీ ఇష్టం లేకపోతే పడకపోయిన వాళ్ళు మనం బాయిల్ చేసుకున్నప్పుడే కావాలంటే బెల్లం వేసేసుకొని తాగేసేయచ్చు. అంతే, వెరీ హెల్తీ గోల్డెన్ మిల్క్, ఎల్లో మిల్క్ రెడీ. ఇదిగోండి ఫ్రెండ్స్, రెడీ అయిపోయింది. చూసారు కదా, తులసాకులు, ఎండు ద్రాక్ష అన్నీ టేస్టీగా ఉంది. టేస్ట్ చూసి ఎలా ఉందో చెప్పేస్తాను. చాలా బాగుందండి, వెరీ వెరీ టేస్టీ. కొంచెం అల్లము, మిరియాలు వాటి వల్ల కొంచెం ఘాటు వచ్చింది. సినమన్ వల్ల కొంచెం స్వీట్నెస్ వచ్చింది. ఇదంతా ఒకదానికి బ్యాలెన్స్ అయ్యి చాలా టేస్టీగా ఉంది. మీరు కూడా ట్రై చేసేయండి. ఇది ఎంత టేస్టీగా ఉందంటే నేను ఇంకా డైలీ రొటీన్లో కూడా పెట్టేసుకుంటాను. మన మోదీ గారు చెప్పారనే కాదు, ఇంకా మన డైలీ రొటీన్లో కూడా పెట్టేసుకుంటే అంత టేస్టీగా ఉంది. సో ఇది మీరు కూడా కంటిన్యూ చేయండి. మీ ఇమ్యూనిటీ బూస్టింగ్ అవుతున్నాం కదా, ఇంకా మనకు కరోనా రాదు అని చెప్పేసి మీరు బయట తిరిగేస్తారేమో, అట్లా ఏమీ కాదు. బయట మన సెల్ఫ్ డిస్టెన్సింగ్, మన మాస్క్, మన హైజీన్ అంటే చేతులు శానిటైజర్ క్లీన్ చేసుకోవడం అవన్నీ చేసుకుంటూనే మనం ఇంట్లో ఇమ్యూనిటీ బూస్టింగ్కి ఇలాంటి డ్రింక్స్ తాగుతూ ఉండాలి. ఓకే ఫ్రెండ్స్, మీరు కూడా ట్రై చేసి మీ కామెంట్ నా కామెంట్ సెక్షన్లో పెట్టేసేయండి. మీకు ఇంకా నా ఫర్దర్ లేటెస్ట్ వీడియోస్ ఇట్లాంటివి వెంటనే ఇమీడియట్గా రావాలి అంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో షేర్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.